కేరళలోని వైనాడ్లో కొండ చర్యలు విరిగిపడిన ఘటనలో మృతుల సంఖ్య 63కు చేరింది. పలువురికి తీవ్ర గాయాలవగా వారిని ఆసుపత్రికి తరలించారు. సుమారు 250 మందికి పైగా శిథిలాల కింద చిక్కుకున్నట్లు తెలుస్తుంది. వర్షాలకు రోడ్లు ధ్వంసమవడంతో సహాయక చర్యలకు ఆటంకం ఏర్పడింది. ఇక వైనాడ్, మలప్పురం, కోజిగడ్, కాసర్గోడ్, కానూర్ జిల్లాల్లో అతి భారీ వర్షాలు కురిసే అవకాశం ఉందంటూ అధికారులు రెడ్ అలర్ట్ జారీ చేశారు. നമ്മളെ മുണ്ടക്കായ ഇപ്പൊ പൊട്ടിയിട്ടുള്ള അവസ്ഥ ഇതാണിതാ. അരിക്കാക്കന്റെ പെര ഇതൊക്കെ നിൽക്കുന്ന ഏരിയ ആണ്. వైనాడ్లో కొండ చర్యలు విరిగిపడిన ఘటనలో మృతుల సంఖ్య 63కు చేరింది. పలువురికి తీవ్ర గాయాలవగా వారిని ఆసుపత్రికి తరలించారు. సుమారు 250 మందికి పైగా శిథిలాల కింద చిక్కుకున్నట్లు తెలుస్తుంది. వర్షాలకు రోడ్లు ధ్వంసమవడంతో సహాయక చర్యలకు కూడా ఆటంకం ఏర్పడింది. ఇక వైనాడ్, మలప్పురం, కోజికోడ్, కాసర్గోడ్, కానూర్ జిల్లాల్లో అతి భారీ వర్షాలు కురిసే అవకాశం ఉందంటూ అధికారులు రెడ్ అలర్ట్ జారీ చేశారు. അരിക്കാക്കന്റെ പെര ഇതൊക്കെ നിൽക്കുന്ന ഏരിയ ആണ്. പച്ചക്കാട് പോയ മരുന്നതാ. ചൂരുമല പുഴ ഏതാണോ കര ഏതാണോ അറിയില്ല. ആ ലെവലിലാണ് ഇപ്പൊ വെള്ളം ഒഴുകുന്നത്. ഇവിടെ വെള്ളരിമല വില്ലേജ് ഭാഗത്ത് പിന്നെ എൻ്റെ തറവാടാണ് കംപ്ലീറ്റ് മൂടിക്കിടക്കുന്നത്. ഇതിലത്രയും വിറകും കാര്യങ്ങളും വന്ന് അടഞ്ഞു കിടക്കുകയാണ്. ഒന്നുമില്ല, പുഴയുടെ അരിക്കാക്കന്റെ പെര ഇതൊക്കെ നിൽക്കുന്ന ഏരിയ ആണ്. പച്ചക്കാട് പോയ മരുന്നതാ. ചൂരുമല പുഴ ഏതാണോ കര ഏതാണോ അറിയില്ല. ആ ലെവലിലാണ് ഇപ്പൊ വെള്ളം ഒഴുകുന്നത്. ഇവിടെ വെള്ളരിമല വില്ലേജ് ഭാഗത്ത് പിന്നെ എൻ്റെ തറവാടാണ് കംപ്ലീറ്റ് മൂടിക്കിടക്കുന്നത്. ഇതിലത്രയും വിറകും കാര്യങ്ങളും വന്ന് അടഞ്ഞു കിടക്കുകയാണ്. ഒന്നുമില്ല, പുഴയുടെ రాష్ట్ర ప్రభుత్వం